కరీంనగర్ జిల్లా తిమ్మాపూర్ మండలంలోని ఎల్ఎండి జలాశయానికి భారీగా వరద నీరు వచ్చి చేరుతోంది. భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో ఎల్ఎండి రిజర్వాయర్ నిండుకుండలా మారిపోయింది. దీంతో అధికారులు 10 గేట్లను ఎత్తివేసి 38,809 క్యూసెక్కుల నీటిని దిగువకు రిలీజ్ చేస్తున్నారు. గత 3 రోజులుగా కురుస్తున్న భారీ వర్షాలతో ఇన్ఫ్లో 30,545 క్యూసెక్కులకు చేరింది. ఇక మోయ 9 వాగు నుంచి 23,745, మిడ్ మానేరు నుంచి 6,000, కాకతీయ కాలువ నుంచి 800 క్యూసెక్కుల ఇన్ఫ్లో వస్తోంది. 24 టీఎంసీల కెపాసిటీ గల మానేరులో ప్రస్తుతం 23 టీఎంసీల నీరు నిల్వ ఉంది. ఎగువ నుంచి ఇన్ఫ్లో పెరిగితే మరిన్ని గేట్లు తెరిచే అవకాశం ఉందని తెలిపారు ఎన్ఆర్సీపీ అధికారులు.